তোর উত্তর কহ খা ইটা থো আজ্ঞা কথা কহি দউ কমপ্লেন যেতে বলে পলে আলা 6 গুণন বলে কেনটা জানি জগা কেনটা 6 হরণ আর 6 মিশানো 6 মিশানো সখা 6 হরণ কে হিতিলে কে আজ্ঞা প্রথম রে হরিথিলে আজ্ঞা দুঃশাসন দ্রৌপদীকু করিলা হরণ সখা এটা মহাভারতর কথা জ্ঞান সঞ্চয়ন পুরাণ কে দেখব বেশ বেশ জ্ঞান সঞ্চয়ন পুরাণ আজ্ঞা দুঃশাসন দ্রৌপদীকে করিলা হরণ আজ্ঞা চিত্রসেন সতিলাকে করিলা হরণ সখা চিত্রসেন কে ইন্দ্রর পুত্র সচিলা বলে কিয়ে কৃষ্ণঙ্কর ঝিও সে চিত্রসেন গন্ধর্ব হরণ করিকি নেই গলা এটা গোটে হরণ গলা দ্রৌপদীকে হরণ করছিলে সভা তলে দুইটা হরণ গলা আর গোটে হরণ কেনটা সখা আর গোটে হরণ আজ্ঞা আজ্ঞা রুক্মিণীকু হরিথিলে প্রভু নরবলা আজ্ঞা রুক্মিণীকু হরিথিলে প্রভু নরবলা আর তিনিটা হরণ আজ্ঞা সম্পূর্ণ হইলা মহাভারতের কথা আনসার কইছ সখা মহাভারত রে রুঙ্কণী কে কৃষ্ণ হরণ করিছন বেশ বেশ মহাভারত রে চিত্রসেন গন্ধর্ব কৃষ্ণঙ্কর ঝিও সতীলাকে হরণ কলা মহাভারত রে দ্রৌপদী কে দুঃশাসন উলগ্ন কলা হরণ কলা আর গুটে হরণ মহাভারত রে কেনটা সখা আরে কালিন্দী দিও কে পুনি से कार्तिकेश्वर रे कार्तिकेश्वर हरण करिन नेला কৈলাসপুর রে সহি পুর আর গুটে হরণ কেন্দা জানি যোগা আগে উষাবতী কুহরণ কলা অনিরুদ্ধ রে অনিরুদ্ধ মহাভারতর পুরাণ এতই সম্বাদ রে সে সম্বাদ কে জানিছ কা দুর্যোধনর গোটে পুଅ ଥିଲା লক্ষ্মণ কুমার আর তাঙ্কর ঝিଅ গোটে ଥିଲା লক্ষ্মণা সে লক্ষ্মণাকে কে হরণ কলা আরে বলরামর পুত্র বাবু সানন্দ যে নাম হো সানন্দ নাম মহাভারতরে তাকে করিলা হরণ হো সে হরণ বিষয় কেনা ধরছিলা
तो कली जुग आयस 4,32,000 से 4 लक्ष रु पृथ्वी महापाप हेबार लगी 2 लक्ष भी आने पहुंची पारुछु हेले मनुष्य आयस केते 120 ई पृथ्वी रे जते बेले अत्याचार पाप करूछु ई मनुष्य दिने केनता हबा जानि जुगा ए तुई जीबुरे दिने बाखारी ए घर जीबुरे दिने बाखारी रे कली गा जाउछे सरी ছাড়ি দে ई कली जुगा खाला अत्याचारी रे कली गा जाउछे सरी कली जुगा खाला अत्याचारी रे कली रे जाउछे सरी जे पृथ्वी रे अत्याचार पाप हुजे अरे केड़े दुख तोर मा जानो कोला ताके ने पालू जिनी बस कोला बेले मुन जानी मुटे ने देउ छुअरन पानी अरे केड़े दुख तोर मा जानो कोला ताके ने पालू जिनी बस कोला बेले मुन जानी मुटे ने देउ छुअरन पानी सखा छोट थिले माँ बापा कुरकुरी खाइबू रे पु 5 टका मागले 10 टका देबे जा क्रिकेट फिर केंद्रीय आबवा काने मारने लागे लेमु चना खाइ के आबू बोलबा से माँ बापा जदी बुढ़ा बुढ़ी ही जिबे हां ए पु बाजार के जाउछु से हमका जिनिस चान देबू त भात दुइटा खाइमे बोले का बोलबे बुढ़ा बुढ़ी हेलानो आर खाइबा लागे मोरू से खटे लटकी गलानो आरु तते भल भल तुम सारे फलमूल आने में जे खाइबू आर हगबू जे मो एडके सुंदरी महादी बिहाई जे तोर हगला र पोका बाका बोलबा निजर माँ बापा के छाड़ी देकर माइकना के चमचकाते धुर केंदा कर हेले नि धरबु चली सेतिल लगे भीम भाई संत कवि लिखी जे का बोलु छे अरे माँ के ते मारो रे सास के ती धरो कहा की तोते कहां लगे मां के मारो सास के धरो बोलु छे माँ के मारो सास के धरो फाइबर संग प्रीति करो आर बोले खेतबे तोते सखा ई दुनिया रे जदी माँ के मारबू आ सास के धरबू और फाइबर संगे प्रीति नि करबार तो ब्रह्मांड रे तोरी नि माँ बोले के जानि छु उद्धव कृष्ण उद्धव के कहितली उद्धव मने रखिथिबार मु मोले मते तू पाए सखा ई मुकार तोर नहीं रही जाउछे कली जुगे समस्तकर आत्मा रे इथिल लागि हमें मुक्ति नहीं पाई पारु अच्छा अच्छा हेले ई मन गुटे माँ ई मन के जदी मारी पारबू बेस बेस सेतिल लागि उद्धव मने रखिथिबार मु मोले मते तू पाइबू बेस बेस तोरी मुकार के जदी मारी पारलु तू निश्चय मते पाइबू बाबू बोले इटा मन के माँ बोल हां शास्त्र हां सांस के धरो अच्छा अच्छा तो शास्त्र अनुसार चलो जो केंदा कहमी कोन या कोन केंदा कहमी कहां बोले आया हां कली जुगे हरे कृष्ण महामंत्र कहां लबा एटा तो कथा आज्ञा आपण धैर्य धरि नि पारु छन हेले देला बेल के 50 टा चिट्ठी दे दे आज्ञा कोटा कहमा कहि दे जे केनता हिते जानि छ का केनता छे सखा अरे देवासुर मिथि समुद्र मंथिले और सुनो आखे सुजो जन धैर्य धरी पारबे का बोलसी धैर्य आज्ञा माने धरी नि पारबे सखा खाली चिट्ठी जेते बेले देवासुर माने समुद्र मंथन करिछन अरे ओना को अनेक पदार्थ समुद्र गर्भजु बाहरिला सुजो जन देवता
দানব সমুদ্র মন্থন কলে অনেক পদার্থ বাহারি পড়লা হেলে দেবতা মানে সব পদার্থ নেই সখা ই সমୟରେ কেনতা হইছে ই পার্বতী কৈলাসরে থাইকর জানি পাইলে যে দেব দানব মানে সমুদ্র মন্থন কলে আর যেতে পদার্থ বাহারলা সব নেই গলে শিব কে কহুছন কা বলুছ এ ভোলা না তোমার তো গনেই পিপি দিন যাଉଛି দেখো তো সমুদ্র মন্থন যেতে বেলে কলে ই সমস্তে নেই যাউছন পদার্থ তুমি এই কৈলাসরে হাড়মাল পিন্ধি করি বলে তুই তো জানিছু জনে কর মাইকনা যদি ঝুরি দুই পোট আনবা আর গুটে মাইকনা তাস খেলু থা সে তার বুয়াকে দেখবু যা কি গোরে আনিস গোরে আলা না 10 কেজি বলবা তো শিব কপান্নল হিকর ব্রহ্মা কে কহুছন কাবরি কর কহুছন এ আহে বেদ বর আউ তুমি থরে সমুদ্র মন্থন কর এ সমুদ্র গর্ভরু জাগা বাহারিব সবু পদার্থ আমর শিব কহুছন আর থরে সমুদ্র মন্থন কর আর যাহা বাহারবা মুই সবু নেমি সখা আরে দেবদানব মিশি সমুদ্র মন্থিলে বাসুকি সহি নেই পারি আর বাসুকি মাতা যে সহি নেই পারিলা বিষ তো দেলা উদ্গারি সহিনী পাল্লার বিষ উদ্গারি দেলা যেতেবেলে বিষ উদ্গারি দেলা তো বিষ্ণু ভগবান সত্য যুগরে গোরা আচ্ছা আচ্ছা সত্য যুগরে গোরাটা আমি কহুথিমি আর পত্র আর কা করমা আইজো নেই সকাল পাইলে পয়সা সলে পলানো সকা তো বাসুকি যেতেবেলে বিষ উদ্গারি দেলা ভগবান বিষ্ণু গোরাটা সে বিশ্বর তেজ বিষ্ণুকে বাজি গলা যেতেবেলে বিষ্ণুকে বাজি গলা আরে সেই দিন বিষ্ণু কল বর্ণ খেলে শুনো আগে সুযোজন সখা সত্য যুগরে বিষ্ণু গোরা ছিলে যেতেবেলে বিষ বাজি গলা দেহরে বিশ্বর জ্বালারে কলা বর্ণ হইগলা তো ব্রহ্মা দেখিদেলে যে বিষ্ণু কলা হইগলা তো ব্রহ্মা কা বলে এ আজি দিন তুহি আরে বিষ্ণু তুহি কৃষ্ণ নাম দেব পুন আজির দিন তোর না কৃষ্ণ হেলা বই তেণু করি সত্য যুগরু কৃষ্ণ ত্রেতয়া যুগরে রামচন্দ্র জন্ম হইছে যেতেবেলে বেদকে মর্দন করিছন কে মর্দন করিছেন ব্রহ্মা রূক শ্যাম যদু অর্থব এটা ব্রহ্মাণ্ড পুরাণের কথা যেতেবেলে প্রথমরে কৃষ্ণ বলি করে নাম দেলে সখা আরে রূক বেদ কোসে মর্দন করিলে রে হরে অক্ষর বাহারি আর শ্যাম বেদ পুনি মর্দন করিলে কৃষ্ণ অক্ষর তিয়ারি যেতেবেলে রুক্ষ বেদকে যেতেবেলে মর্দন করিছন হরে অক্ষর বাহারি পড়ল শ্যাম বেদকে যেতেবেলে মর্দন করে কৃষ্ণ অক্ষর বাহারলা কাহিকি সর্বপ্রথমরে বিষ্ণু কৃষ্ণ না পাইছন ত্রেতয়া যুগর পছে রামচন্দ্র জন্ম হইল রুক শ্যাম পড়ে গলা আরে যদু অর্থ কেসে নিরদে ফেন্ডিলে রে হরে অক্ষর বাহারিলা অর্থব বেদরে নাম নাম শব্দ নিরতরে বাগারিলা তেণু করি হরে বলে রাধা আর
कृष्ण बोले कृष्ण हरे बोले सीता राम बोले राम चारि वेद के देते बोले घाटी देजो ई सड़ा हरे कृष्ण महामंत्र सखा अरे तेणु करी बाबू रे हरे कृष्ण मंत्र बाहारी लास क्यों जन सखा इरा पुराण देखबु जे स्वर करबु अरे ब्रह्मांड पुराण कथा रहिछि मिथ्या नुहे वचन सखा एंता बुझौतिले सकाल पाइ और जेतेटा चिठी अछन सकाल पाइ जबा सरे ने तो गुटे हाथे नहीं बाजे ताली सरंग मुली के दल पत्र नहीं होय खोली आज आमे जदि दूती के नहीं टाकमा हमर कोनोसी कार्य सिद्धि नहीं होय आज्ञा जेते होचे दूती आसले कहले सखा से दूती के टाकमा या सग दूती साजनी डाकू छे मैं बेनो बनी आशा गो दूती साज